우리의 혼사가 오가던 때 몰래 담넘어 널 보러 왔었다 어여쁘지 않으면 혼사를 물러달라고 뗐을 작정이었는데 내 너를 보고 돌아가서 아버님께 때려 썼지 홀랜 나를 반겨달라고 얼마가 걸려도 좋으니 진심으로 내게 오너라 만들어 가실 세상을 제가 아주 살짝 엿본 것일 뿐입니다 궐에서 못다한 얘기가 있다 네 아버지에 관한 제가 어디에 있는지 궁금해하지 마십시오 저에 대한 어떤 소식을 들어도 흔들리지 마십시오 저도 이제 그리 할 것입니다 왜 도대체 왜 내게 아무것도 바라지 않는 것이냐 모든 걸 다 해줄 수 있는데 전부 다 줄 수 있는데 왜 나의 죄는 나에게만 몰아라 얼굴 한 번 본 적 없고 이름 한 번 불러본 적 없는 아이다 나하고는 전혀 상관없는 나이란 말이다 역적의 무리와 역모를 꾀하지 않았다는 사실을 스스로 증명하십시오 지금 이 순간부터 소녀를 사랑하지 마십시오 그저 역적의 딸로만 기억해 주십시오 사랑하는 여인을 지키지 못했다는 그 끔찍한 고통을 남겨드리고 싶지 않사옵니다 나는 강력한 힘을 갖고 확실한 권세를 누리는 왕이 될 거야 겁대기 풍요도 상관없다 겁대기 풍요도 상관없다 쳐라 능양군 날 이 나라의 왕으로 만들면 되는 겁니다 바뀐 건 그뿐인 바뀐 건 그뿐인 그까지 갈 것이다 그까지 갈 것이다 그러면 그가 격eda 그는 하나의 지난 그가 감사합니다.